హలో అండి, నమస్తే. నేను డాక్టర్ సూర్యాపరావు, కన్సల్టెంట్ ఫిజిషియన్, అమేధా హాస్పిటల్ పటాన్చెరు. ఈరోజు నేను చాలా ఇంపార్టెంట్ బట్ చిన్న టాపిక్ షుగర్ గురించి చెప్దామని వచ్చాను. చాలా మంది ఫాస్టింగ్ షుగర్ 100 లోపు, పోస్ట్ పాంటల్ షుగర్ తిన్న తర్వాత 140 లోపు ఉంటుంది, అది సరిపోతుంది కదా అని అనుకుంటూ ఉంటారు. బట్ HbA1c అనేది 3 నెలల రక్త పరీక్ష అనమాట. ఇది 3 నెలల పాటు షుగర్ కంట్రోల్లో ఉందా లేదా అని తెలుస్తుంది. ఇది 6 లోపు ఉండాలి. కానీ చాలా మందికి FBS కంట్రోల్లో ఉంటాయి, కానీ ఇది చూస్తే 9-10 ఉంటుంది. కారణం ఏంటంటే మధ్య మధ్యలో స్వీట్స్ తినేయడం లేకపోతే టేస్టీ ఫుడ్స్ తీసేసుకోవడం వల్ల ఈ HbA1c అనేది డాక్టర్కి తెలియదు, మీకు తెలియదు, అది ఎక్కువగా ఉంటుంది. సో కానీ మీరు HbA1c కంట్రోల్లో పెట్టుకున్నప్పుడే మీ గుండె కానీ, కిడ్నీలు కానీ, కళ్ళు కానీ పదిలంగా ఉంటాయి చాలా సంవత్సరాల వరకు. సో FBSతో పాటు PPSతో పాటు HbA1cని కూడా మీరు ఖచ్చితంగా ఎవ్రీ 3 మంత్స్కి ఒకసారి లేకపోతే అట్లీస్ట్ 6 మంత్స్కి ఒకసారి చెక్ చేయించుకొని అది కూడా కంట్రోల్లో ఉంటేనే మీ షుగర్ కంట్రోల్లో ఉంది అని. సో జాగ్రత్తగా HbA1c కూడా 6 నెలలకు ఒకసారి టెస్ట్ చేయించుకోండి. థ్యాంక్ యూ.